วัสดีค่ะ สวัสดีเอฟซีทุกท่าน พามาเที่ยวตลาดเก้า ตลาดเก้า อันนี้เพิ่นขายน้ำผึ้ง เบิดแล้วค่ะ นั่นน่ะเด้อจ้า อันใดสิมาขายอยู่ ยายม้อย ขายน้ำผึ้ง เดี๋ยวของปลอม โอ้ย เอาตอดเบิ่งนะพ่อ นี่มันของจริงนี่นะ แม่มันตายอยู่นี่ อย่าใส่แว่นตาพ่อ จับใส่ตาทั้งตัว ตาโปเดี๋ยวนี้ล่ะ นี่มันของจริงเลยนะ มัน น้ำผึ้งทางไงเสีย เขาเขียวนี่ล่ะมันแซ่บอ่ะ อายุของเนี่ย เออ รีดให้เลย ค่ะ มันเบิดแล้วพ่อ หนูได้มาบ่หลาย หนูมาส่งลูกสาวหนูซื่อ เออ มันหลายมื้อแล้วเดี๋ยวนี้ เก้าหน้ายังสิมาใหม่แม่นบ่ นัดหน้า นัดหน้า ๆ แม่นได้ พวกผู้นี้มันต้องอยู่รอผู้รอเขาตัว แม่นค่ะ หนูอยู่ดงลานชุมแพค่ะพ่อ มันต้องอยู่รอผู้รอเขาตัว ตัวใหญ่ค่ะ นี่ล่ะ หนูก็ได้เอามานำ นี่แม่ไปไหนล่ะ แม่มันคือตัวใหญ่แท้เนาะตาเนาะ ผึ้งหลวง เออ รังผึ้ง ใหญ่มาก ขายขวดละ 300 ค่ะ มันขายน้ำหัวหวานขวดละ 300 เดียว รังผึ้งใหญ่ ของแท้ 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 ต้นไม้ก็มีเด้อพี่น้อง ต้นไม้เยอะ มีทุกชนิด ตลาดเก้า อยากได้ไม้กวาดบ่คือ ไม้กวาดถืกเด้อพี่น้อง อันละ 35 บาท 35 บาท ไม้กวาด ซื้ออันนี้ไปสุดก่อนบ่ได้กินพี่น้อง วางไว้แล้วลืมกิน เอาวงกับ พระเอกหมอลำเนาะ ส่วนตัวผมบอกได้เลยว่าเต็มที่ พระเอกหมอลำ ถวายชีวิต รอบ่รู้ว่าสิมีลิขสิทธิ์บ่เด้อค่ะเด้อ เสียงเพลง เพลงหมอลำ หวังว่าไม่ติดลิขสิทธิ์เด้อค่ะเด้อ ไก่ ไก่ ไก่หมุน ไก่ย่าง ไก่ย่าง บรรยากาศตลาดเก้า ดอกไม้ กาเด้อพี่น้อง กาใส่น้ำชา มีทุกอย่างนะคะ กระทะก็มีใบเล็กใบใหญ่ อันนี้หวานอ้อย หวานคือน้ำอ้อย แตงโม หวานคือน้ำอ้อย เพิ่นว่า เนื้องัวโลละ 200 ก็คือถืกแท้ โลละ 200 พะนะ สายชาร์จหูฟัง ต้นไม้ เออ ดอกไม้งามๆ พี่น้องเอ้ย ดอกไม้ดาวเรือง ใบไม้ ทั้งนั้นผลไม้ บรรยากาศตลาดเก้า จะดีกว่า เห็นผลภายใน 5 นาที อาการปวดเมื่อยจะทุเลาเบาบาง ก็ได้สูบยากับปวดหัวกับคอพี่น้อง เรื่อยๆ เชิญเลยค่ะ ไม่ผิดหวังค่ะ บางคนนะคะ ปลาร้า ปวดจนเดินไม่ไหว ขาไม่มีกำลัง เวลาเดินทำท่าจะล้ม ต้องระวัง อย่าไปเดินล้ม เด็กเดินล้มกับผู้ใหญ่เดินล้มไม่เหมือนกัน บรรยากาศตลาดเก้า มะเขือเทศ อะโวคาโด แกะจานทุกลูกจ้า แกะจานทุกลูกจ้า สายห้าม อันนี้ก็ห้าม อันนี้ก็ห้าม เนี่ยจัดอยู่ ข้อยเอาไปแล้วข้อยบ่ได้กิน ข้อยลืม ซื้อไปแล้วข้อยบ่ได้กิน ข้อยลืม อา หารเยอะแยะนะพี่น้อง ผลไม้ โลละ 25 บรรยากาศตลาดเก้า มีทุกอย่างนะคะ หอยก็มีนะพี่น้อง โลละ 80 อันหนึ่งหอยขุยโลละ 50 เอาคลิปนี้เอาไว้แค่นี้ก่อนนะคะเนาะ ขอบคุณทุกการรับชมนะคะ สำหรับแสงดาวก็สิปิดไปก่อน บ่ยาวนะคะเนาะ